500, 550। হ্যাঁ, আসসালামু আলাইকুম। জমে উঠেছে পশ্চিম বাজারের মাছের মেলা। শেষ মুহূর্তে, শেষ মুহূর্তে জমে উঠেছে এই মাছের মেলা। আজকের এই শেষ মুহূর্তে যারা ইলিশ মাছ কিনতে চাইন, আপনারা দ্রুত আইবা পশ্চিম বাজার। এই মুহূর্তে পশ্চিম বাজার থেকে আমি আপনার মাঝে যুক্ত হয়েছি। সস্তা, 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 মেলা, মেলা, মেলা। 1000 টাকা কেজির মাল আজকে বিকে 600 টাকা। কত টাকা? আজকে 1000 টাকা কেজি যেটা কালকে বিকছে, আজকে এটা 600, 600। এটা 800 বিকছে কালকে, 800। যেটা বিকের আজকে 400, 400। আইজ না বেচলে কাইল জেলো, জেলো, জেলো। যেরা নিবায় তাড়াতাড়ি মৌলভীবাজার পশ্চিম বাজার আও। 12টার আগ পর্যন্ত। 12টার আগ পর্যন্ত তাড়াতাড়ি আও। আখেরি মুনাজাত, আজকে ইলিশার লাস্ট ডে। কত বেচরায়? কেজির মাঝে 400 কম, যেটা 800 বেচছি ওটা 400, এখন 400। আর পিস? যেটা 1000 বেচছি কেজি, এটা 600, 600। আপনারা শুনতে পারছেন, পানির দামে ইলিশ মাছ বিক্রি হইল। আপনারা দ্রুত আইবা পশ্চিম বাজারে, 12টা পর্যন্ত আজকে চলবো মাছের বাজার, আজকে মাছের মেলা। ভাইয়ে কইরা দিতে 1000 টাকা বিকের, এটা 600, 650 টাকা বিকের। আপনারা দ্রুত আইবা পশ্চিম বাজার, যারা নিতে আগ্রহী ইলিশ মাছ কিনতে, আপনারা আইবা। যারা এই মুহূর্তে সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে যুক্ত আছেন সবাইরে অসংখ্য ধন্যবাদ জানাইলাম। জমে উঠেছে শেষ মুহূর্তে, শেষ মুহূর্তে জমে উঠেছে পশ্চিম বাজারে মাছের মেলা। আপনারা দ্রুত আইবা। 70 গ্রাম বলুন, 550, 450, 100, এক প্লেট, একটা, এক প্লেট, একটা, এক প্লেট, একটা, এক প্লেট। মেলা, মেলা, মেলা। ইলিশার offer, offer, offer. কেজির মাঝে 500 কম। কেজির মাঝে 500 কম। কেজিত 500 কম কইরা তাইন। 1000 টাকার মাছ 450, 650। যারা এই মুহূর্তে প্ল্যাটফর্মে যুক্ত হইবে, সবাইরে অসংখ্য ধন্যবাদ জানাইলাম। আপনারা দ্রুত পশ্চিম বাজার আইবা। পশ্চিম বাজার আইবা। আই আপনারা ক্রয় করতে পারেন। এখানে অনেক ক্রেতা আছেন, আমরা একটু দেখানোর চেষ্টা করবো। ইলিশ নিবার তাড়াতাড়ি চলে আসেন, তাড়াতাড়ি আসেন। কেজি 600, কেজি 600, 10টা 600, 10টা, 10টা 600। 600 টাকা কেজি। আপনারা 450, 450, 450। এই মুহূর্তে যারা আমাদের সাথে যুক্ত আছেন, সবাইকে অসংখ্য ধন্যবাদ জানাইলাম। 450, 650 টাকা কেজি। আপনারা অনেক মানুষ আইছইন ইলিশ মাছ কিনার লাগি, আমরা তার লগে একটু কথা কওয়ার চেষ্টা করবো। এখানে দেখতে পারা এই যে ইলিশ মাছের মেলা শেষ মুহূর্তে বিভিন্ন দূর দূরান্ত থেকে পশ্চিম বাজার আইছইন, তারা মাছ কিনার লাগি আইছইন। আপনারা কে কোন জায়গা থেকে যুক্ত আছেন, আমরার লগে আইবা। একবারে সস্তা দামে, একবারে কম দামে বেচা কিনা হইল আজকে ইলিশ মাছের মেলা। শেষ মুহূর্তে আজকে রাত 12টার আগ পর্যন্ত আজকের এই মেলা থাকবো, আপনারা আইবা। ভাই, কেমন চলের? কত করি বেচরায়? বিকালে আইছলাম একবার, কইছলা ভাই 2200, 2000 বা 1200 বেচরা। কাস্টমার কেমন? কেজি কত বেচরায় ভাই? কেজি 400, 500, 600। ছোট না বড়? আর মিডিয়াম গুলা? বড়টা 2000, 2200। 2200 টাকা না নি? কাস্টমার কেমন? প্রচুর কাস্টমার। আজকেই শেষ না নি? এই যে দেখতে পাচ্ছ। আচ্ছা, যারা লাইভ দেখি আইবা, তারার লাগি ডিসকাউন্ট আছে নি? ইনশাআল্লাহ। যা পারি। অনেক বিভিন্ন চ্যানেল তাই দেখরা অনেক মানুষে কিন্তু এখন। আর তো নাই, আর আইয়া লাভ নাই গো, আর আইতা না। 12টা আগ পর্যন্ত আইলে তো অইব। মাছ নাই। ও মাছ নেওয়ার নাই রে। আপনারা দেখতে পারবা, ছোটগুলা বেচরা কত? 450 নি ছোটগুলা? 500, 500, ছোটগুলা 500 টাকা বেচরা, এগুলা 500। আর এটা 500 টাকা বেচরা। আর বড়গুলা 2000, 2200 টাকা এরকম করে বেচরা। পশ্চিম বাজার আপনারা আইবা যারা। দাম বেশি নি? দাম বেশি, দাম বেশি। এরা দাম বেশি। ইলিশা যেটা, এটা বাজি, আন্দাজ এটা গোয়া। আপনি লইছেন নি, আঙ্কেল? আমি তো লইছি দুইটা 2500 টাকা দিয়ে। কত দিয়ে লইছেন? দুইটা 2500। বড় না ছোট? ছোট, ছোট। 2 কেজি নি? না, 2 কেজি ওজন না, এটা 900 গ্রাম ওজন। 900 গ্রাম। তাইন কইরা দাম বেশি, 900 গ্রাম ওজন দুইটা লইছইন না নি? দুইটা 2500। দুইটা 2500 টেকা দিয়া লইছইন। ক্রেতা যারা আছইন, তারা কইরা দাম একটু বেশি। কত বেশি? অবস্থা লাগছে ভাই। কত, কত? এই 300 গ্রাম মাছ 1600। কত বেচরা? 1 কেজি 300 গ্রাম মাছ 1600 টেকা পিস। আপনারা যারা নিতে আইবা। 1400-র মাল 1200। 1500-র মাল 1100। হ্যাঁ, এটা 1100 টেকা, আর এটা 1400 টেকা। মিডিয়াম সাইজ 1100, আর বড় সাইজ আপনার 1200, 1200, 1200। যারা ইলিশ মাছ কিনতে আগ্রহী, আপনারা দ্রুত 12টার ভিতরে আইবা পশ্চিম বাজার। আজকেই শেষ মাছের মেলা। যারা এই মুহূর্তে সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে যুক্ত আছেন, একবারে সস্তা দামে বিক্রি অইলো এবং ক্রেতারা কইরা কিন্তু এটার দাম বেশি। 1 ঘন্টা টাইম শেষ। আর নাই নি মাছ, ওখানেই নেই। ভাই, পিস ভাই 1800, কেজি 2000 করে। কেজি ভাই 1700, 1 কেজির উপরে মাছ। 1 কেজির উপরে। অনেক দর্শক আমরার লগে যুক্ত আছইন। সবাইরে সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে পর্বের পক্ষ থেকে অসংখ্য ধন্যবাদ জানাইলাম। কে কোন জায়গাতে যুক্ত আছইন একটু জানাইবা। আজকের শেষ মুহূর্তে জমে উঠেছে পশ্চিম বাজারের ইলিশ মাছের মেলা। ভাই, লইতায় নি? লইলাও, লইলাও। কিতা কররায়? আমার ভাই একজন পরিচিত। আমরা জমে উঠেছে পুরো। পশ্চিম বাজার পুরো জমে উঠেছে। এ ভাই, আমি গেছি। দেখতে পারবা। পুরা জমে উঠেছে আজকের পশ্চিম বাজার। ও ভাই, ধরো, আছে বাজার ঘুরে ধরো। তারা কিন্তু 500 টাকা করি কেজি বেচরা। ছোট সাইজ যেগুলো আছে, তারা ডাকিয়া বেচরা 500 টাকা কেজি। আপনারা যারার লাগবো, আপনারা দ্রুত আইবা পশ্চিম বাজার। 450, 450 টাকা বেচরা ছোট সাইজ। আপনারা যারা ছোট সাইজ নিতা, দ্রুত আইবা আপনারা পশ্চিম বাজার।